আমঘাটা স্টেশন পরিদর্শনে রেলের এডিআরএম, সময়সূচি পরিবর্তনের ইঙ্গিত। নবদ্বীপ ঘাট পর্যন্ত রেল চালুর দাবিতেও সরব স্থানীয়রা। দীর্ঘ 15 বছর পর আমঘাটা স্টেশনে ফের রেলের চাকা গড়াতে শুরু করলেও এখনও খুশি নন স্থানীয়রা। ঠিক এই পরিস্থিতিতেই আমঘাটা স্টেশন পরিদর্শনে এলেন রেলের উচ্চপদস্থ আধিকারিকেরা। এদিন স্টেশনে হাজির ছিলেন রেলের এডিআরএম সহ একাধিক উচ্চপদস্থ আধিকারিকেরা। তারা স্টেশন চত্বর ঘুরে দেখেন এবং কৃষ্ণনগর আমঘাটা রেল পরিষেবা চালু রাখতে যারা নিরলস পরিশ্রম করেছেন সেই রেলের বেশ কয়েকজন কর্মী ও আধিকারিকদের পুরস্কৃত করেন। कृष्णानगर से आमघाटा पूरे सेक्शंस को इंस्पेक्ट किया। जब से नई ट्रेन सर्विसेज हुई है तब तकरीबन 1.5 महीना हो गया है इसका, तो इसमें और भी क्या हम लोग चेंजेस कर सकते हैं और यहाँ के पैसेंजर्स की क्या डिमांड है, इसके संबंध में हम लोगों ने एक सर्वे किया है। और उस सर्वे के बाद हम लोग को जो फीडबैक मिला है उसके आधार पे हम लोग जो भी ट्रेन ऑपरेशंस में चेंजेस होगा या एमिनिटीज़ में जो बदलाव लानी है या इम्प्रूवमेंट करना है, उसके लिए हम लोगों ने एक यहाँ पे इंस्पेक्शन किया था और आज हम लोग इंस्पेक्शन करके यहाँ से लौट रहे हैं। और इसके बाद जो भी फीडबैक है यहाँ के पैसेंजर्स को हम लोग अपने कार्यक्रम में इनकॉर्पोरेट करके और बेटर सर्विसेज हम लोग पैसेंजर को प्रोवाइड कराएंगे। ट्रेन का टाइम टेबल कुछ चेंजेस होने को नहीं, हम लोगों ने जैसे ओपिनियन लिया है अभी पैसेंजर्स का, ठीक है, और उसके ऊपर में हम लोग प्रॉब्लम है कि कंप्यूटर टिकट नहीं मिलेगा बहरमपुर या पर उत्तर बंग से कोई नहीं, अभी हम लोग उसमें ऐप में चेंजेस करने जा रहे हैं, उसकी मैपिंग हो जाएगी तो ये कुछ दिनों में ही उपलब्ध हो जाएगा। दूसरे दिन रहेगा टाइम को कुछ और ट्रेन आ सकते हैं क्या? अभी तो फिलहाल 1 महीने तक इसके संबंध में कोई हम लोगों का तुरंत ऐसा कोई प्रपोजल नहीं है, मतलब, लेकिन हम लोग कंटिन्यूसली टच में रहेंगे पैसेंजर्स के और जैसा रिक्वायरमेंट होगी उसके हिसाब से हम लोग बदलाव करते रहेंगे। सर, आम लोगों का डिमांड है कि सिर्फ आमघाटा तक नहीं नवद्वीप घाट तक रेल होना चाहिए, तो इसके बारे में थोड़ा सा बता सकते हैं? इसके संबंध में यहाँ पे हम लोगों ने अपने काउंटर पार्ट जो कंस्ट्रक्शन डिपार्टमेंट के ऑफिसर्स हैं उससे भी विचार विमर्श किया है और यहाँ के पैसेंजर से भी विचार विमर्श किया है। पहले भी यहाँ इस लाइन को नवद्वीप घाट तक बनाने के लिए प्रयास किया गया था, लेकिन कुछ इंक्रोचमेंट की वजह से ये हम लोग का कार्यक्रम यहीं तक समाप्त करना पड़ा हमारे कंस्ट्रक्शन ऑर्गेनाइजेशंस को। नहीं तो ये पूरी की पूरी प्लांट थी वहाँ तक बनाने की, तो लगभग 100 से 50 इंक्रोचमेंट थे जो नैरो गेज की पुरानी वहाँ पे अलाइनमेंट थी, और वो संभवतः वो इंक्रोचमेंट समय से नहीं हट सका, इसलिए हम लोगों को यहाँ तक ट्रेन सर्विसेज सभी करना पड़ा है। फर्दर जो डेवलपमेंट होगा उसके आधार पे हम लोग फिर डिसीजन लेंगे। পরিদর্শনের পর এডিআরএম জানান, বর্তমান ট্রেনের সময়সূচি নিয়ে আলোচনা চলছে। প্রয়োজন হলে শীর্ষ কর্তাদের সঙ্গে কথা বলে সময়সূচি পরিবর্তনের উদ্যোগ নেওয়া হবে। কারণ বর্তমান সময়সূচি যাত্রীদের উপকারে আসছে না বলে বহু অভিযোগ এর আগে রেলের কাছে জমা পড়েছে। এদিন আমঘাটা থেকে নবদ্বীপ ঘাট পর্যন্ত রেল চালু করার দাবিও জোরালোভাবে উঠে আসে। স্থানীয় বাসিন্দা থেকে শুরু করে পর্যটক সকলেরই মত, নবদ্বীপ ঘাট পর্যন্ত রেল পরিষেবা চালু হলে যাতায়াতের সুবিধা বাড়বে বহুগুণ, একই সঙ্গে রেলের আয়ও বৃদ্ধি পাবে। এ বিষয়ে এডিআরএম জানান, স্থানীয়দের সঙ্গে আলোচনা করা হয়েছে এবং তাদের মতামত শোনা হয়েছে। রেলের শীর্ষ মহলের সঙ্গে কথা বলেই পরবর্তী সিদ্ধান্ত নেওয়া হবে। এডিআরএম সাহেব আসলেন, হ্যাঁ, পরিদর্শনে আসলেন রুটিন চেকআপে, তো আপনাদের রেল বাঁচাও কমিটির তরফ থেকে কি কি ডিমান্ড রাখা হলো আর তারা কি বললেন আপনাদেরকে যদি বলেন? আমাদের নবদ্বীপ ঘাট রেল স্টেশন বাঁচাও কমিটির প্রধান ডিমান্ডই হচ্ছে নবদ্বীপ ঘাট পর্যন্ত রেল সম্প্রসারণের কাজ দ্রুত শুরু করতে হবে। এক্ষেত্রে আমরা কোনো টালবাহানা শুনতে চাই না, কারণ 14 বছর ধরে ভাগীরথী পূর্বপাড়ের মানুষ বঞ্চিত রয়েছে এই রেল পরিষেবা থেকে। তাই আমরা চাইছি অনতিবিলম্বে এই রেল পরিষেবা চালু করতে হবে, এটা আমাদের প্রধান এবং মূল ডিমান্ড। এবং হ্যাঁ, নিশ্চিত তার পরিপ্রেক্ষিতে উনি বললেন যে রেল চায় এই ডেভেলপমেন্টের কাজ করতে, আমরাও যাতে সহযোগিতা করি। আমরা বলেছি আমাদের কাছ থেকে পূর্ণ সহযোগিতা পাবে এবং রেলেরও এতে অনেক বেশি লাভদায়ক হবে যদি নবদ্বীপ ঘাট থেকে রেলটা চালু হয়। পরিদর্শনকালে উপস্থিত ছিলেন নবদ্বীপ ঘাট রেল স্টেশন বাঁচাও কমিটির সদস্যরাও। তারাও এডিআরএম এর কাছে বিভিন্ন দাবি দেওয়া তাদের তুলে ধরেন। আলোচনার পর তারাও আশাবাদী যে দ্রুতই এই সমস্যার সমাধান হবে। রেল পরিষেবা আরও উন্নত ও কার্যকর করতে রেল কর্তৃপক্ষ ইতিমধ্যেই উদ্যোগী হয়েছেন বলেই মনে করছেন স্থানীয় মানুষেরা। নদিয়ার আমঘাটা থেকে মৈনাক দেবনাথের রিপোর্ট, লোকাল 18 বাংলা।